กราบสวัสดี FC สู่ผู้สู่คนนะครับ มื้อนี้หนุ่มหลอด FC นะครับ มีรายการบั้งไฟวันอังคารที่ 10 มีนาคม 2569 ขอเชิญเที่ยวงานบุญบั้งไฟ ณ ฐานจุดทิวตาน บ้านหัวเมือง ตำบลหัวเมือง อำเภอมหาชนะชัย จังหวัดยโสธร สุดยอดรายการบั้งไฟ มีดังต่อไปนี้นะครับ บั้งที่ 1 แอดเทวดา ปีศาจหาง จากบ้านหัวเมือง บั้งที่ 2 ส ราชวงศ์ บวกเสียสุทัศน์สั่งลุยนะครับ บั้งที่ 3 โคกกองนคร บั้งที่ 4 ลูกชายผู้น้อยนะครับ 5 นครเสาเหล้า 6 โกแก่นะครับ 7 ส พรพิมล 8 เทพสมพร 9 นครหนองไฮ 10 อ เฉลิมพล 11 วังสันติสุข 12 สังเพียวโดมนะครับ 13 กอดก้อนเมฆ 14 ชาอัมพร 15 ปอประกาศิษย์นะครับ ตุลาการโดยพ่อแดเมืองมหา และชาวคณะชุดใหญ่มากๆ นะครับ รับประกันคุณภาพโดยชมรมคนรักบั้งไฟยโสธร ต้า 1000 เปอร์เซ็นต์ เบิร์ดอากา น้องปกป้อง ค่าบักเงาะ 300 เพียงๆ ค่าจอดรถ 100 บาทนะครับ อย่าลืมไปให้กำลังแรงใจกันนะครับผม ส่วนติ๊กสีเขียวๆ นะครับ เป็นความชอบส่วนตัวของลุงหลอด FC แต่เพียงผู้เดียว บ่ได้เกี่ยวข่ายบั้งไฟใดๆ ทั้งสิ้น บ่ได้รู้จักกันเป็นการส่วนตัว เห็นด้วยก็ตาม เห็นต่างก็สวนนะครับผมนะ อย่าลืมให้กำลังแรงใจกันนะครับผม ส่วนลุงหลอดชอบคือลูกชายผู้น้อยนะครับ ลูกชายผู้น้อยไฟล่าสุดหวานเจี๊ยบนะครับ มื้อนี้ลุงหลอดก็ว่าน่าจะหวานนะครับ มื้ออื่นแม่ มื้ออื่นพรุ่งนี้นะครับ น่าจะหวานนะครับ อีกบั้งหนึ่งนะครับ เทพสมพรนะครับ ก่อนหน้านี้ก็ได้ 425 วินะครับ ไฟล่าสุดก็ได้ 400 กว่าก็หวานเจี๊ยบนะครับ ลุงหลอดก็ว่ามื้ออื่นก็น่าสิหวานอีกนะครับ นครหนองไฮจุดแล้วสองบั้ง หวานเจี๊ยบทั้งสองบั้ง มื้ออื่นลุงหลอดก็ว่าน่าจะหวานอีกนะครับผม แหม เน้นๆ เลยนะครับ บาดนี้อีกบั้งหนึ่งนะครับ วังสันติสุข บ่ไล่วังสิไล่ไผนะครับ ยอดคำคุยนะครับผม บ่ธรรมดานะครับ ไฟล่าสุดก็ได้หลายนะครับ เปิดตัวได้หลายคักนะครับ 400 กว่าๆ แก่ๆ พุ้นเลยนะครับผม หมู่ไอทีนะครับ โกยเพื่อนรักมันนะ ไอทีเราว่านะครับ ไอทีก็ให้แม่นนะครับ บอกลุงหลอดไปไล่วังสันติสุขบั้งเดียวกลับบ้านเลยนะครับ แก้วนะครับ แล้วก็สังเพียวโดมนะครับ เป็นที่ร้อนแรงเป็นอย่างมากนะครับ เป็นตาเปิดเงินสร้างนะครับ ห้ามเล่นการพนันนะครับ แต่ลุงหลอดว่าน่าจะเขียวนะครับ เพิ่นใส่ของหนุ่มเมืองศรีนะครับ ใส่ลำตัวของหนุ่มเมืองศรีนะครับ อย่าลืมไปให้กำลังแรงใจกันนะครับ อีกบั้งหนึ่งหลอดแอบว่าสิร้อยไล่นะครับ นครสาวเล้านะครับ น่าจะดีนะครับ กับปอบกาสิทธิ์ สองบั้งนี้เป็นบั้งไฟแอบแซบของลุงหลอดนะครับ ผู้ใดเห็นติ๊กบ่ได้เข้ามาเบิ่งกะเสียใจนะครับ คันผู้ใดฟังกะสิฮู้ว่าลุงหลอดแอบแซบนครสาวเล้ากับปอประกาศิษย์นะจ๊ะ สมาชิกนะครับ หากข้อมูลผิดพลาดประการใดลุงหลอด FC ต้องกราบขออภัยไว้เป็นอย่างสูง ขอบคุณที่ติดตามรับชมลุงหลอด FC สวัสดีครับ